ভারতবর্ষত এনে কেবাটাও মন্দির আছে। মন্দিরত প্রতি বছরে লাখ লাখ কোটি কোটি টাকা দানত আহে, যে দান প্রতিটি বর্ষতেই যেন গড়ে এক নতুন অভিলেখ। দেশের এইটো মন্দিরত কেবল দানতে লাভ প্রায় 100 কোটি টাকা। মধ্যপ্রদেশের উজ্জিন্য মহাকালেশ্বর মন্দিরত এই বর্ষত দান উঠে 81 কোটি টাকা। দানপাত্র দানর রসিদ মন্দিরের প্রসাদ বিক্রি করে পয়া টাকার গণনা করতে উলাল এই তথ্য। পূর্বর বর্ষতক দুগুণ লাভ করে এই বছর দান। মধ্যপ্রদেশিত এই মহাকালেশ্বর মন্দির বিশ্ববিখ্যাত। প্রতিদিনে এই মন্দিরটি বহু দেশ বিদেশের লোকে ভিড় করে দর্শনের বাবে। জানিব পৰা মতে 1 ছেপ্টেম্বৰ 2021 চনৰ পৰা 1 ছেপ্টেম্বৰ 2022লৈ দানত উঠা সকলো টকা গণনা কৰি মুঠ 81 কোটি টকা বুলি জানিব পৰা গৈছে। মন্দিৰৰ প্ৰতিমাৰ সন্মুখত দান কৰাৰ লগতে দান পাত্ৰ আৰু দানৰ ৰচিদ অনলাইন যোগে দান কৰে বহু লোকে। কিছু লোকে আকৌ এই মন্দিৰৰ ধৰ্মশালাটো থাকি নিজ সাধ্য অনুসাৰে দান কৰি থৈ যায় মন্দিৰৰ নামত। এতিয়ালৈকে মহাকালেশ্বৰ মন্দিৰৰ আটাইতকৈ ডাঙৰ অভিলেখ বুলি কোৱা হয়। বাবা মহাকালৰ লাখ লাখ ভক্তৰ শ্ৰদ্ধা আৰু ভক্তি থকা মন্দিৰসমূহৰ ভিতৰত এইটো এটা মন্দিৰ। वर्ष भी काफ़ी मात्रा में दान आया है, लगभग 81 करोड़ तो दान आया है। और इसके अतिरिक्त अन्य दान जो ऑनलाइन हो रहा है वो भी है, दान के रूप में दे रहे हैं, अन्य दान दे रहे हैं, पशु आहार दे रहे हैं। इस प्रकार करोड़ों रुपए हमारे मंदिर को दान मिला इस वर्ष। कुछ लोग सोना चांदी के पात्र या कुछ देते हैं, वो किस प्रकार? जी, कई लोगों की भगवान के प्रति जो मन्नतें पूरी होती है और जो मन्नतें पूरी करने के लिए वो भगवान को छत्र देते हैं और कुछ भी धातु के रूप में दान करते हैं, स्वर्ण और चांदी वगैरह।